హలో గైస్, అందరికీ వెల్కమ్ టు అవర్ ఛానల్. ఇవాళ గులాబ్ జామ్ ఎలా తయారు చేయాలో చూసుకుందాం. ముందుగా అయితే గులాబ్ జామ్ ఫ్లవర్ తీసుకొని పిండి తీసుకొని దాన్ని మంచిగా ఉండలు లేకుండా కలిపి అలా నేను చూపించిన విధంగా మంచిగా కలుపుకోవాలన్నమాట. అందులో తగినన్ని పాలు పోసుకోవాలి. పాలు పోసుకుంటే ఏంటంటే మనకి మిక్చర్ అనేది అంటే స్మూత్గా వస్తుంది. వాటర్ అస్సలు పోయకూడదు. ఇలా మనం చపాతీ పిండిలా కలుపుకోవాలి. తర్వాత మనకి రెసిపీ కావడానికి ఫస్ట్ షుగర్ తీసుకోవాలి. షుగర్లో కొన్ని నీళ్ళు పోసుకొని పాకం అయితే తయారు చేయాలి. గులాబ్ జామ్ వేయాలి కదా, అందులో మనం తగినన్ని వాటర్ పోసుకోవాలి. పోసుకున్న తర్వాత అది మంచిగా అయ్యే వరకు చూడాలి. ఇప్పుడు మన గులాబ్ జామ్లు అయితే రౌండ్ షేప్లో చేసేసుకుందాము. ఎంత స్మూత్గా ఉండి చూసారు కదా, ఇలా స్మూత్గా మనం చేసుకోవాలి. ఎక్కడ కూడా పగలకుండా ఇలా స్మూత్గా రౌండ్గా క్లీన్గా వచ్చేలా చేసుకోవాలి. తర్వాత మనం పాకం రెడీ అయిందో లేదో చూద్దాము. చూడండి, పాకం రెడీ అయింది. ఇలా స్టిక్కీగా మనకి రావాలన్నమాట. అలా వచ్చిందంటే పాకానికి రెడీ. ఈ తర్వాత ఒక కడాయి తీసుకొని అందులో ఆయిల్, డీప్ ఫ్రైకి సరిపోయేంత ఆయిల్ పోసుకోవాలి. నేనైతే డీప్ ఫ్రై సరిపోయేంత ఆయిల్ పోసుకున్నాను. పోసుకున్న తర్వాత మన ఆయిల్ వేడెక్కాక జామున్ అనేది అందులో వేసేసుకోవాలి. చూడండి, నేను చూపించిన విధంగా అలా నీట్గా వేసుకోండి, లేకుంటే అతుక్కుపోతాయి అన్నీ. జామున్ ఇలా విడివిడిగా నీట్గా వేసుకోవాలి. అవైతే క్లీన్గా చూసారు కదా, ఇలా గోల్డెన్ బ్రౌన్ వచ్చే వరకు నేను నూనెలో వేసుకున్నాను. చూడండి, గోల్డెన్ బ్రౌన్ వస్తుంది. ఇప్పుడు నూనె మంచిగా కాగాక మనం జామున్ అనేది అలా వేసుకోవాలి. మనకి గోల్డెన్ బ్రౌన్ వస్తుంది లైట్గా. చూడండి, నేను చూపించిన విధంగా అలా నీట్గా కలుపుకోవాలన్నమాట. మనకి ఎక్కడ కూడా పగలకుండా నీట్గా వచ్చాయి జామున్ అనేది. చూడండి, వీడియోలో మీకు కనిపిస్తుంది కదా, ఇలాగా లైట్గా బ్రౌన్ అవుతూ ఉంది. ఇగో మనకి గోల్డెన్ బ్రౌన్ షేప్ వచ్చేసింది. గోల్డెన్ బ్రౌన్ తర్వాత నాకు కొంచెం బ్లాక్ జామున్ లాగా కావాలని చెప్పేసి నేను అలా చేసుకున్నాను. చూడండి, ఎంతో బ్రౌన్ మంచిగా షేప్, కలర్ ఎంతో బాగా వచ్చిందో. ఇలా వచ్చిన తర్వాత దాన్ని తీసేసుకోవాలి. తీసుకున్న తర్వాత మనము ఒక బౌల్లోకి తీసుకొని అందులో మనము ముందుగా మనం చక్కెర పాకం చేసాం కదా, అదైతే అందులో వేసుకోవాలి. అందులో వేసుకున్న తర్వాత నైట్ నానబెట్టాలి. నానబెట్టిన తర్వాత మనకి జామున్